ตาดนาโดเนตองอาญาชาวเสพจิตเนี่ยก็จะได้กระทั่งตัวอย่างคนเสพสิกุลเนี่ยจะบอกลาวิจโอคนเนี่ยในทางสักคนนึงเนี่ยมาลาดเสกุเย่สกายดองอยู่ยาสักคันจังได้ด้วยเสียงเจ็บบาดพิโลอัติมีอะไรน่าสะใจจังยิ่งเสียชาจูดมาปุษาจูดมาตะเป็นขนาดไหนสกายมิว อุโบโหนัยดอลินลินละกันตาโกมาไซมิดาสุรุยอเมดาธานะขอจะอัตโตยาบุรายสมะตาธนาตีดันเยจังเดียดิธนาโดตีนี้เนี่ยดูว่าจะเป็นขันธ์กูสิบหกนาทีเช่นนั้นพี่ใหญ่ มหากรุณาโกมุอายุยืนกาติจุพะโสอันโดวันนาปนามะอดีตกาถาวิสุปุโสจิมพิสัตติญาญาอ๋อโยกะบังกอดีหิบิยะเบมิยังกาลังกรณโดดิจุเกราณิเคระเงินโดโลกะหิดายานาโทนโมมาการุณิกันตะตันตา โยนาโทวินิยามยาสาตัตวะอิฉันนาสีบาลุลาดองดาคุบองคาเดจินาธามิญาจินสินโนมยาพยาดีกับบางคนดีฮิบิกรีกว่าอเยดเวตินชาลูพินโตเนอเปมียังยินเวตัยจาพอบยาจิงหามสวรรค์ในมาโตกาลังลีอดินเชติณีกว่าสีจาโนกาลับปัดโลโลกาหิดายาตัตตาโลกาอิอจุสีบาลุงาอดีตโลกเอรานิโอสาอัตเชเลเองาเมตตาจิมาตมิตาเนตถาสนิสุญญีหุ เจดีท่าเวงาด้วยสุลงเขยโนมุโรโกกรณ์ดอพยัญชนะยิ่งจูกอาทุโดมุยาดิพิมิเขรังเลชิมยลงอันเดชสงในยันนลงสิวันกรอีเป็นมันยันดูกระดมว่าดันนั้นจิมพมยาสวายอดมุเกียชาลีบี มหากรุณิกาตุนตะเดวามยาเยวตังเกตุตนาชิกิมังกรุณาสิมชิโดมุโดดานาธาตวินิยามยาสวาตัตวะอิฉันนาสีบาลุลาดองดะกงบองคาเดจินาธามิญาทุชิโดมยาพยาอะนโมยุติปยองยอมังกุลโยวิ ครอยโยจูสิโคจินดีอัตุเววดูเซนสิมตุยพิบาสีเดดีมยาบุรัยสมะตาธนาสีจาติทันยมันเองมายะสอมพยาเยสมะ ดูเปลี่ยนอะไรปีนี้ก็ต้องเดินนี่เก่งงามอย่างทำไมขนาดว่าสุดต้องดีเราดูไงเรนนี่ท้องจอการลากะประกันคิดเชิงอาสาบีโอยาวชินลาบีโตเด็ดยำบัวลากะเราเพี้ยนคณิคิดที่ยาวบุรายสมัติยารอดีอาตีดันเจียมจำบัวเจียมเพี้ยน เสียงองค์สิ่งนี้เสวยยามวันนั้นก็มาเดียร์วารีเจ้าเกวมาตัวเป็นเนี่ยที่สิ่งนี้จ้าทว่าตัวที่สิ่งนี้เจ้าฮะเสียงอ่ะปริยัติสันติในจิตที่ท้องมีหรอกสับปีปุชะนี่จ้าติยุนี่จ้าเลยตั้งอารมณ์ที่สิ่งนี้ด้วยเจ้า ทีมยาสัมผัสยังสมะเดียร์เราเรียกดีสิทีนี้มาพระบิดาขันนาฬิเรามาเยรังพระตาดนาสีรันติชัดดุ
ยัสสะพะยะเยอสงมะชีจาสวาตีบาเสยลุสุตองนี่จะตลอดสุตองอยู่เนี่ยตีมาลาลุสอะเรลุรอไม่ดีนะสุตองเนี่ยสอกวยสันดาโหทุบพอจาละดาဖြစ်တယ်ยะกุระเยอสงมะนี่ชีจาสวาตีดำมาบ่ฉ่องเลยลุสิยัสสะพะยะเยอสงมะสอมะရှိหูสุลุสิ ရောဂကြီးကအမောင်ကြသွားတာနဲ့လာတာတူတယ်ရှင်လောကရကနေမင်းကြီးထွက်ပေါ်လာတဲ့အခါအလင်းအောင်ရတော့လူတွေဟာလမ်းမှန်လမ်းမှာသွားလို့ရတဲ့လမ်းသွားလို့မရတဲ့လမ်းအန္တရာယ်ရှိတဲ့လမ်းအန္တရာယ်မရှိတဲ့လမ်းသမာအားဖြင့်မိမိတို့မျက်လုံးအသုံးချပြီးတော့အလင်းအောင်အားကိုနဲ့သွားလို့လာလို့လုံးလို့ခံလို့ရချတယ် အကယ်၍အမောင်တူကြီးကကြီးဆိုးထားမယ်ဆိုလို့ရှိရင်တော့သွားရမယ့်လမ်းဖြောင်းတန်းအောင်သွားနိုင်ကြမှာမဟုတ်ဘူး။မြင်းစရာအာယုန်တွေကိုလည်းပဲမျက်စိကမြင်နိုင်စွာရှိကြမှာမဟုတ်ဘူး။ပဂရိအနေထားဟာအမောင်သည်။အမှန်မှရှိတာကိုမဖော်ပြဘူး။အန္တရာယ်ကြီးမှမှုကိုဖြစ်ပေါ်စေတတ်တယ်လို့။ရဘုရားရဲ့အဆုံးအမတွေပြတ်ွက်သွားမယ်ဆိုရင် ลกကြီးอ่ะအမှောင်ကြသွားတာနဲ့အနာတရံတူတယ်။ဘုရားရဲ့အဆုံးအမတွေရှိနေတဲ့မြတ်အလင်းရောင်ရနေတာနဲ့အနာတရံတူတယ်။ဒါကြောင့်မို့ဒုက္ခဘုဒ္ဓနာမုတ်ပါတော့ဒုက္ခတတ္တမဒေသနာလို့မြတ်စွာဘုရားကိုယ်တိုင်ဟောကြားခဲ့တဲ့ဒေသနာတော်တွေထဲမှာဘုရားနာဘုရားရှင်တို့ရဲ့ဥပ္ပါတော်လောကအလယ်မှာပွင့်ထွန်းပေါ်ပေါက်လာခြင်းဟာဒုက္ခ ချမ်းသာဒုက္ခရခြင်းအကြောင်းဖြစ်တယ်ချမ်းသာဒုက္ခရရှိနိုင်တဲ့ကြီးမားသောအခွင့်အရေးကြီးတရားဖြစ်တယ်လို့မြတ်စွာဘုရားဆိုတဲ့ပုဂ္ဂိုလ်သူပုဂ္ဂိုလ်မြတ်ပွင့်လာတဲ့အခါလောကသားတွေရဲ့အကျိုးကိုပြုတာဘာနဲ့အကျိုးပြုတုံးဆိုဓမ္မဒေသနာတရားဓမ္မဟောပြောခြင်းဖြင့်လောကသားတွေရဲ့အကျိုးကိုဆောင်ရွက်တော့ဒါကြောင့်မို့ဒုက္ခတတ္တမဒေသနာ တရောင်းတရားမှန်ကန်တဲ့ဆုံးမတရားတွေကိုဟောကြားပြီးတော့ပေးခြင်းဟာဒုက္ခချမ်းသာဒုက္ခရခြင်းအကြောင်းဖြစ်တယ်လို့ဆိုအကယ်၍ဒါဖျားမပွင့်မှုမြတ်စွာဘုရားနဲ့တရားမဟောဘူးဆိုလို့ရှင်ဘုန်းကြီးတို့တွေဟာအမှန်အမှန်သိဖို့လွန်ခဲရင်ကုသိုလ်အကုသိုလ်သိဖို့လွန်ခဲရင်လောကေနာနဲ့မလောကေနာခွဲခြားသိဖို့လွန်ခဲရင် အခုဒီနေ့ခေတ်ဘုရားဘာသာဝင်တွေတွေးတဲ့အတွေးမျိုးရှိမှာမဟုတ်ဘူး။ရဘုရားရဲ့အဆုံးအမကိုရရှိထားကြတဲ့ပုဂ္ဂိုလ်တွေကလုံတင်တာနဲ့မလုံတင်တာနဲ့ခွဲခြားသိနိုင်စွမ်းရှိကြတယ်။ထို့သောခွဲခြားသိသည့်အတွက်ကြောင့်မလုံတင်တာကိုရှောင်ကျဉ်ခြင်းလုံတင်တာကိုလှုပ်ခြင်းဖြင့်ကောင်းကျိုးချမ်းသာတွေကိုရရှိကြတာဒါအမှန်ပဲဖြစ်တယ်။ကုသိုလ်အကုသိုလ်သိမှုဆိုတာ ဖျားမပွင့်လို့ရှင်တိဖို့ရမှာဒါမှခရင်တယ်ဒါကြောင့်မို့အခြေခံအနေစပြီးလူလောကမှာကောင်းကျိုးချမ်းသာတွေရရှိဖို့ရအတွက်မြတ်စွာဘုရားပွင့်ပြီးတရားဓမ္မဟောပြောခြင်းဟာအဓိကကြတယ်ဟောပြောထားတဲ့တရားဓမ္မတွေဒီကနေ့ခေတ်မြန်မာနိုင်ငံမှာထွန်းကားနေတာဒီကနေ့ခေတ်ရှိကြတယ်ရဟန်းရှင်တို့ ဘုရားဘာသာဝင်သူတော်စင်တွေအနေနဲ့ဘာအရေးကြီးဆုံးလို့ဆိုမြတ်ဘုရားရဲ့အဆုံးအမသာသနာတည်ထမ်းအောင်ဆောင်ရွက်မှုကပိုအရေးကြီးလာတယ်။တည်ထမ်းအောင်မဆောင်ရွက်နိုင်ဘူးဆိုရင်ကြောက်ွယ်သွားနိုင်။ကြောက်ွယ်သွားလို့ရှိရင်လောကကြီးကမောင်ကြ။မောင်ကြလာပြီးအကောင်းတဲ့အဆိုးအကြောင်းတဲ့အကျိုးခွဲခြားသိခြင်းကမစွမ်းနိုင်ဘူး။ဒါဟာအလွန်အရေးကြီးတဲ့အချက်ဖြစ်တယ်။စကိုင်းတောင်ရုံမှာဆိုလို့
ตีบ่ลงเข้าเนี่ยเมื่อไรเนี่ยสมัติยาเราดีกว่าพอสองปีแล้วหนีจ้าดาริฮะตาดนาตีใจยืดสองยันหนีจิมพีตาเพียงตาดนาก็เป็นมาตีราลงลูกไม่แม้สุรุษิจิตต้องไล่หนาดูปกุมาตีราเพียรพยายามจ้องกันเนี่ยมาตาดนาตีราลาลุสมหัพุลีเนี่ยตีบ่ลูเร ตาดนาหาเวมาตีดเลลุสุรุษิจิตใจจูโกอัตถุบีไล่หนาจิตต้องเนี่ยปกุ
Then you read Boku, then Japo Chapi, Boku, Nalonama, Yasavia, Soma Dude. Eddie and Nitara said, Soma Divo, Boyo, Yeji. Adidi do Boguri, Yen and Nalonema, Tadana Dini, Josabo Luate. Together, Yavurai, Soma Dia, Tadana Dia Tanadi, the Piomesui. Yamanangan Lemahofu, Yidi Niyama Lemahofu, Piajanga Nima Lemahofu, Boguri, Nalonga Mabe Pedelu, Trubioria. Yasavia, Somari, D. She needed Boguri, Chamulu. Yasavia, Tadana, Soma de Arori, Pianboani, Jena Pete. Trugurain Lena Chendone, the same hobby of Gada Bides, Sujin. Listen, come be Javi, Yasavia, so much diarori, Yashija. Yashija di Jaja, Kulu. Tangarori, Rendomu, Jongi, Saudi, Sorale, Yuja, Kongon, et Sauda. Why Yuja lay loose? A goja, come be Sauda. Kudu Yayo, sorry, and eat Hamio Mohovene. Yasavia, so much thousand arori, Nalonare, Dion, Lona, and Java, say, sorry. เมียเมียเตยอยู่เจ็ดที่ท้าบ่รู้อะตะบ่ลูไรลูไรเนี่ยณลงตาเด้มาสุ้มมาเตียรี่ดีนี่บ่พุทธะทานันสิรันไดฐะติยะบุรายะสุ้มมาที่จาศีสวาตีบาสิลุสุราหาลูรีเนี่ยณลงตามาตีบ่ลูเด้บ่ดีกะนี้คืออินเดียနိုင်ငံจิไลยะสวะพะยาฮ้อบ่ปยัตตะเดเตียธรรมะรีอินเดียอินเดียနိုင်ငံเยลูตาเดเนี่ยณลงตาเด้มา ဝိဒ္ဓမရှားပါးသွားပြီမြတ်စွာဘုရားဌာနတွေကရှိတာပဲဘုရားကရောတွေ့ဆက်ကြဟောတဲ့နေရာဖွားတော်မူတဲ့နေရာပြိဋိဘံဆန္ဒမူတဲ့နေရာဘုရားဌာနတွေရှိအဲ့ဒီနေရာဟာသာသနာတည်တာလို့ပြောလို့မရဘူးမြတ်စွာဘုရားရဲ့အဆုံးအမဟာလူတွေရဲ့နှလုံးသားမှာသာတည်တာဖြစ်တယ်ဘုရားကဘုရားဘာသာမဟုတ်ကြတော့ဘူးဘုရားဘာသာမဟုတ်တဲ့အတွက်ကြောင့် ဒီမြတ်ဘုရားဌာနတွေထားရှိနေခြင်းဟာငွေကြေးတနာအတွက်ထားရှိခြင်းတာဖြစ်တယ်မြတ်စွာဘုရားကိုကြည်ညိုလို့လေးစားလို့ဖရာရဲ့အဆုံးအမတွေကိုလိုက်နာဖို့အတွက်ထားတာမဟုတ်ဘူးဆိုတော့ကွဲပြားချမ်းသာမှုရှိတယ်ဒါကြောင့်မို့မြတ်စွာဘုရားရဲ့အဆုံးအမတွေနိုင်ငံတို့ဖရာကြောင်းကံတို့မှာတည်တာမဟုတ်ဘူးလို့ပြောတာလူတွေရဲ့နှလုံးသားထဲမှာလူတွေက ဖះရဲ့အဆုံးအမတွေကိုယုံကြည်နေတဲ့များကာလပတ်လုံးကြောင်းဖြစ်ဖို့လည်းမခဲရင်ဘူးဖះဇီရီပထိုးတွေပေါ်ထွန်းလာဖို့လည်းမခဲရင်ဘူးအခုလိုတရားပွဲကြီးတွေကျင်းပဖို့ဆိုတာလည်းမခဲရင်ဘူးဒါနာကောင်းမှုလုပ်ဖို့သီလစောင့်တည်ဖို့ဆိုတာမခဲရင်ဘူးဒါကြောင့်နှလုံးသားထဲမှာဖះရဲ့အဆုံးအမတွေရှိနေလို့လို့လူတိုင်းလူတိုင်းဟာဖះအဆုံးအမတွေနှလုံးသားထဲကကွယ်သွားပြီဆိုလို့ရှိရင်ဒါတွေဘယ်သူမှလုံ
ตะลงตาได้อย่างอมชูซาดาเพียงนะลงตาได้อย่างอมบ่รู้หรอกนะลงตาได้อย่างบ่รู้อ่ะมารู้สึกอกุโลสาจาจองนี่สอบอยู่ซาบิตะติได้ปกโกริก็ตินจาปูชาเปจิงติอยู่ได้ปกโกริก็ตินอยู่จริงเออตินจาปูชาราหรือตินอยู่เลยสอดาพ่อนี่ฤจิเลวะได้อลุดอมบ่เข้าผู้ลูกฤมาร้อเนสินสาวนี่กฤษาฤเลุเนดีด้วยจังอคว่ไม่ตาจาผู้ตัมปาดอกราวาดอลูก ลูกบ่มมานี่ได้ปกโกริยะจัดเตะได้จิ้มยาวเนี่ยยงกันนี่จ้าได้ตาตนาบ่าวนี่ได้ปกโกริยะတော့อภောကတော်ล้วนเมียนนี้โดเฉ็ดแจ่ได้จังหมดยัสสะพะยาเยสมมติยาတော်ดิญาญาแลตื่นနိုင်เนี่ยญาญาแลเล่าနိုင်จ้าณလုံးตาได้ยောက်อโจษาနိုင်จ้าแล้วล็อกกี้ดีดุบวันนี้ท่านจ้าได้ปกโกริณีเนี่ยก็ยอยะพุทธะเยสมมติยาတော်ดิติญอยู่จ้า ဒီကနေ့ခင်မှာဆိုလို့ရှိရင်နော်လူ့ကြောင့်ဘုရားမှာစီးပွားရှာရင်
มีดาสุกว่ามีดาสุกลูกกันช่วยมวยเย็นเนี่ยเป้ที่ยาบุรายสมารีวุ่นเดี๋ยวนี้จ้าถ้าบอกวิโดริเมสังเวสอะไรลูกเจ้าหนี้พี่จ้าสิหนี้เกษังเวสอะไรพี่สุจ้าสิวิริมาสังเวสอะไรพี่สุจ้าเอริปุกุริเย่นั่งลงตาเร่มาเบียสอบยาเย่ตาดนาฮะปูบีโรตีทันเนี่ยลูกเจ้าเอ้าจะมั่วลูก เดี๋ยวเช่นกันดูเราจะไม่ได้บ่าวนุตาดนาเราหากูนั่งลงนาเรตีมากูเดี๋ยวทำมุ่งสิตาดนาฮาลูดาเรียนั่งลงนาเรตีเชียวกูนั่งลงนาเรมาตาดนามายาวเดือบุสุยยาวจูซาจูซาไม่สุระไม่มาทำตาดนาเราพยายามจ้องกันอยู่คอเรลูเลยมาเอาไม่ลีเนี่ยพยายามจ้องกันเนี่ยตาดนาสีดุพิชทอนลาเรียามยาบพิช อาจูเซมยาละพี่ยศวิญญาณสมาร์ติอารอดีฮะอดีตที่เราปกุรุเย่นั่งลงนาเรมาสิเดเช่นนั้นนั่งลงเนี่ยมาตีท่านเนี่ยอย่างพาลวะเลยพาลวะเลยยาบุรายสมาริกุติยูชายมาพิจเดโมอากุลูเตียนนาเรสุระฮะติยูเช่นตมิวเปติยูเรสุระเนี่ยมาฮอบโยฮอบโยรากุติยูเช่สาวสารเนี่ยเลเซนเนี่ย เดินจากปูชาเจดีย์กูเดินอยู่เช่นเนี่ยมีกูไรพัชุลีลาเดินอยู่เช่นลูกเดินอยู่เช่นมีมีโอชีเรตเทมเนาะกูรู้เดียวว่าเจ็บบาปีเดียนาละฮะเลยเดินอยู่เช่นตัวมีว่าถ้าจะว่าเดียนาวีสุรุษีเนี่ยสับยาตัดดีเปรย์ได้ไหมตาดุกันตุโนทะตุโนทะตาดุกันมันจะดีกรอทะนักใส่เท้ามา ก็ส่วนนั่งลงด้วยมาลูกสุระแล้วสบายเอ๋สมัติยาโรดีกูพี่วิโรนั่งลงด่าเรียกเอานาใส่พี่ก็ทำมูลูเรนั่งลงด้วยมูลูอะไรนั่งลงด้วยบีโรที่เดียโรดีนี่เสนอเนี่ยทุเรศไรน่าจะต้องทำให้สุระที่กูแต่หน้ามันจะต้องอะไรจะต้องไรน่ากูไม่ดีเดียนตีอ๋อที่เราเจ้าสาอัตว์ เอ้ยเราเจ้าสาอัตว์มาตาดนาเนี่ยบุรายสมมาตาดนาดีท่านเนี่ยสุลกุลโลดพิจิตรอันนั้นสุรุษีทับบังกุญีเดอเนธามิวอภิญญาเวกุญีเปเรเนธามิวพิจตอนไหนมีมีกูไรกูยินเนี่ยนั่งลงเนี่ยมาเนี่ยสอบยาสมมาเดียดีอังเจ้าสาวเกิดอาภิญญาสอบยาอาสมมาตั้งเลยอาจารย์เจ้าเลี้ยวจิต ตาแบบปะปะตาอักกระนะอากุตุมันเนี่ยเราเนี่ยถามยาสอบยาเอะสมัติคุกุตละตุปะตามระคุตุดิอาริกุตันนามาพิสงพิสงเสียไหมได้คุตาสิตาปริโยเดเป็นนะกุสิเลวพิเศษลูกอเมอริตงเจอันนี้ชอบวิโรขอบยาลาเป็นพิเศษ ที่นี่ชอบพบเจอเจ้าสมารีก็ต้องมาปลุกที่อังลงเลยถ้าทุกสามหูจะเก็บย้อมมาสิก็ยังนิสัยผัวมามาเลี้ยงมาเนี่ยเลี้ยงมาที่นั่นคือเวชีสุนุราก็เช่าเยี่ยมมาเนี่ยเช่าเยี่ยมมาที่นั่นคือเวชีเช่าเยี่ยมมาก็อากุดูรู้เช่าเยี่ยมมาก็อากุดูอะไรนั่นคือพิลุกเชียนพี่ ยศวิญญาณที่สมัติอารมณ์ดีก็ยังเย็นมาเย้าหนีเอ้อากุดุสุระมาเลวยาบุกุดุสุระเลวยาเมอ๋อที่นั่นคือตีท้าวีโรท้าวเจ้าอากุดุสุระบาลีโรสุขัตถ์พิโรติโรลาอากุดุสุระบาลีโรเลวยันเนี่ยเปียวมาละสิเทมาพิปองลาเรนี่ท่านเนี่ยเปียวมาละดูสุรุษี อาจารย์ยิ่งเปรียวแม่สุรุษีอากุดูโลจินตัมเมมุโลบะสุเรติยาดีอากุดูมงดีมุยันโยธามุสุเรตัวดาสุเรติยาดีอากุดูอัมมัมมติมุโลเดนานะมโลเดนาควะชามติมุติยังเคเมมุโมหาสุระอากุดู เราคุ้นนะมาเราว่าสุรานี่เอาจูซามีโทดาสุรานี่เอาจูซามโมหะสุรานี่เอาจูซามอะไรเนี่ยมา
ลูกเว้ยโลภะเนี่ยอ๋อลุลุไม่ผิดฟูลูกสิ้นใจไปจ้าล่ะอยู่ฤทธิ์บ่ฮู้จีบัวตุ๊ดะถ่าดอมมาเว้ยโลภะจองจีบัวตุ๊ดะเด้ลูกตะชุ่มดูเลยเปล่าโลภะไม่ใช่ไม่จีบัวฟูลูกเปล่าเอ้อล่ะล้วมาได้อายุสัตย์เตยะมาล่ะผิดโลภะดีจีบัวอ๋อไม่หลุดตัดฟูจีบัวอ๋อหลุดตัดถ่าปัญญาเนี่ยวิริยะถ่าผิดเด้พ่อโลภะเยตบัวลูชนะถ่าผิดเด้ ลูกจิตมุตตะเมมุตาเลยโลภะเยตบอผิดเดจีบัวอ๋อหลุดถ่าตู้บ่ฮู้แกเส้นน่ะจิไล่เลยโลภะจองจีบัวเลยဆိုလို့ရှင်ငယ်စဉ်တောင်ကြီးဘွားတယ်လူဘွားရောက်လာတယ်ဘာပညာမှမသိနဲ့လေဘာပညာမှမသိဘူးဘာမှမသိဘူးဆိုတဲ့လူတယောက်ဟာจีบัวအောင်လုံးနိုင်ခဲ့လားမလုံးနဲ့เจ้าနေရတာဘာကြောင့်เจ้าနေရจีบัวတုတ်တဲ့အောင်လုံးနိုင်ဖို့အတွက်เจ้าနေကြ ตัดดิเหลิมมาหมู่ด้วยเจ้านี่จ้าวิจิตรณะอกุจังขันธ์พี่တော့ตื่นอยู่จ้าล่ะพระด้วยโลภะก็ไอ้นี่หาฤทธิ์ตูก็ผิดเสียดาไม่หุบตื่นอยู่ที่ด้วยจองยาชิดาดาอติปัญญาดาผิดไอ้อติปัญญาบ่มาลงหน้าวิริยะป้องซะไล่ได้อาคามลงที่อติปัญญาก็ลงตินน่ะไม่ลงตินน่ะคว้ชะปะเลยลงหน้าวิริยะก็ลงตินน่ะโจษาพี่ลงดิ ปัญญาเนี่ยวิริยะต้องฉะพี่แล้วหลุริหาจีบัวตุ๊ดเตจาโลจินยုံตะตะเนี่ยจีบัวตุ๊ดเตดาบ่ฮู้เนาะหลุจินไดโลภะบ่ฮู้เนาะหลุจินไดโลภะบ่ฮู้โลภะสุดที่มาหลุจินยုံตะตะเนี่ยบ่ฮู้เพิ่นเนี่ยสุขกั่นท้าเด้สุขกั่นท้าเด้ตบอสิอะดุโกมาบ่ปี้ไหนเด้หาမျိုးสุขกั่นท้าพี่ซ้นชုံตั้วเมย์ဆိုလို့ရှင် ตอกะโหมวยฟ้าตัดแต่ตบอสิแต่จังหมดโลภะเนี่ยสันดะဆိုတာလဲกွဲပြฉานะအောင်သိဘူးအခုလိုเจ้าကြီးဆောက်လူဖို့ပစ္စည်းဥစ္စာတွေရှားကြတယ်နေစင်းတယ်မြတ်ဒီစီးပွားဥစ္စာလောက်ကြစီးပွားဥစ္စာလောက်အေးတို့စီးပွားဥစ္စာဖြစ်ထွန်းလာရင်เจ้าဆောက်ပြီးတော့လှူမယ်ဖျားတယ်မယ်စသဖြင့်ရဟန်းခံမယ်ရှင်ပြုတ်မယ်ဆိုတဲ့ရွယ်ချက်တွေနဲ့စီးပွားကျိုးစား ဒါလောဘနဲ့ရှားတာမဟုတ်ဘူးဆန္ဒနဲ့ရှားတာဖြစ်တယ်လှုပ်ချင်နေလောဘဆိုတာဘယ်သူမှပေးဖို့စိတ်ကူးမရှိဘူးကိုယ်ယူဖို့ကိုသုံးဖို့ပဲလောဘဆိုတာရှိတယ်ဒါကြောင့်မလို့နေရာတိုင်းမှာလိုချင်တိုင်းလောဘမဟုတ်ဘူးလို့လောဘရဲ့သဘောကတွေ့တာတယ်တတ်မဲ့တယ်စုတ်ကင်ထားတယ်ဘယ်သူကမှပေးနိုင်စွမ်းမရှိဘူးအဲ့ဒီလိုလောဘရဲ့အနေထားအကုသို့ဖြစ်တယ်ပေါ့ โลจิยงตัตตะกุตุกามุဆိုတာလေကုသိုလ်လုပ်ခြင်းနဲ့ဖျားတဲခြင်းနဲ့ကြောင်းဆောက်ခြင်းနဲ့ဒါနကောင်းမှုလုပ်ခြင်းနဲ့အဲ့ဒါတွေကလောဘမဟုတ်ဘူးအဲ့ဒါလိုကုသိုလ်နဲ့အကုသိုလ်ရှင်းရှင်းလေးခွဲခြားသိပြီးတော့ပုရုဇဉ်ဖြစ်လို့လောဘဆိုတာအနည်းငယ်ညှိစွန်းပါလာခေါင်းပါလာနိုင်တော့လဲပဲအစွန်းရောက်တဲ့လောဘကြီးဖြစ်လာမယ်ဆိုရင်ဘယ်လှူနိုင်မှာတော့ ကိုရှိတဲ့ပစ္စည်းကိုမလှူနိုင်လှူနိုင်တာဟာလောဘကြောင့်လှူတာမဟုတ်ဘူးအလောဘဆိုတဲ့ကုသိုလ်စိတ်ကြောင့်လှူလို့ရဒါဖို့ဒါနလုပ်တဲ့ဆိုတာအလောဘရှိလို့ဒါနလုပ်လို့ရလောဘကိုဖယ်တတ်နိုင်တဲ့တရားသည်အလောဘအမုန်းတရားဆိုတဲ့ဒေါသကိုဖယ်တတ်နိုင်တာကအရောဒမေတ္တာမောဟလို့ဆိုတဲ့အမှန်မသိတဲ့တွေ့ဝေတဲ့သဘောတရားကိုဖယ်တတ်နိုင်တာကတော့အမောဟလို့ခေါ်တဲ့ပညာပဲဖြစ်တယ် ဒါကြောင့်မို့မြတ်စွာဘုရားကဆုံးမခဲ့တယ်အာကုသမန္တမြာကုတ္တနာမှာမလုံနေမဖြစ်စေနဲ့ကဲဟုတ်ပြီလောဘဒေါသမောဟတွေနည်းနိုင်တယ်များနည်းအောင်ဒုရတွေကြိုးစားရမယ်ဒါမြတ်စွာဘုရားရဲ့အဆုံးလောဘကိုမထိန်ချုပ်ဘူးဆိုရင်ဘာဖြစ်လဲကုပ္ပစီနဲ့မအားမရတော့သူများပစ္စည်းကိုလိုချင်လားသူများပစ္စည်းကိုလိုချင်လာတယ် နောက်ကြရအောင်ယူလာတယ်ဆိုတော့တခိုးတည်းမြဖြစ်သွားတယ်။လောဘရဲ့သဘောကအဲ့ဒီလိုဟာမျိုးเนาะ။တရားပစ္စည်းကိုရချင်တာဒါကကြတော့လောဘ။ဒေါသဆိုတာကြ။မကျေနပ်တဲ့မုန်းတီးတဲ့ဒုဥပ္ပမှာကောင်းစားစီလိုတဲ့စိတ်တွေမရှိဘူးဆိုတဲ့ဒေါသလွှမ်းမိုးလာတဲ့ပုဂ္ဂိုလ်တယောက်ရဲ့ရှင်တဲ့နှလုံးထဲဟာအေးချမ်းမှုတွေမရှိဘူး။အေးလောဘရဲ့သဘောတရားကိုပြောတဲ့အခါမှာလည်းပဲ
लोभा सुरा पाले टू दलेसु म्याउनेसे ने उपमा दूरे म्याउनेसे सुरा म्याउटी फैने ती कोटम्यू सुलुरे पो शिखे दोंगा टोले रे मोसोरिया म्याउटी गु फैने ने कमा चौगे मचामु लेने में बिपु म्याउगु शिन लल्ला फैने नो पालो ले म्याउटी त्वाचा म्याउटी त्वारे लं तिकाई ने बोमा कोजेरी उत्तर एरी कोजेरी गु म्याउ ने जेलु यमाबिया डिलो सोरे कोजेरी तो उठारे कम अकेम्बारे म्याउटी गाल एरी कोजेरी तो उठारे नियाव द्रो दुई चोंया तीसी शाउने एरी बेगु मंदावो म्याउ सुरा सुसान जे ने म्याउ का मदामा म्यारे खाराइलु म्यें ने जा मोवे ने ด้วยอะไรคําสุสานญินเนี่ยเหมี่ยวกันดีตรุตั้วได้ลั้นมาตกถ่าราบารงสุบิแล้วตั้วไก่จิตั้วไก่ไล่ได้อาคาอเสก็กอเสก็อะตะมะกัดแต่กอเสคุกิสุปากลูโลหาเหมี่ยวแล้วตั้วไก่ไล่ได้อาคาจ้ะขวาลงไม่เอาไก่ถ่าราขวาลงไม่เอา ควาลุเมียได้อาการเนาเลตเฟ่เนี่ยต้นเนี่ยอ๋อปฐมว่าเลตเฟ่ก็กัดตัวเลยเนาเลตเฟ่เนี่ยต้นเนาะไอ้ต้นเนี่ยเล็กก็เลยกัดตัวกัดตัวแล้วยาวอ่ะเจ้าอัลลังอันเนี่ยจันเนี่ยฉีดเอาเนี่ยเฟ่เนี่ยต้นกันเนี่ยต้นกันเนาะไอ้ฉีดเอาเนี่ยเฟ่เลยกัดตัวกัดตัวได้อาการบาลุดุ้งสิหนุบดีกูอาบิบิ๊ด กันนี่แหละเล็ดดิฉิรองดิกวางสุนึกดีเนี่ยต้นเนี่ยเนาะนึกดีกว่ากัดตัวเหมี่ยวจี้อ่ะมันเล่าไหนเนาะเนี่ยถามอยู่อย่างเอ้อล่ะกูเหมี่ยวเนสเหมี่ยวเนสนี่ลูกคนตะนี้อ่ะก็ช้องนี่แหละมูซัวเหมี่ยวจี้อเส้นเนี่ยกอเส้นเนี่ยพันธะรามีบีสุดแล้วคําตัวอตาจีลายောက်บีไอ้เหมี่ยวกูพั้นฉုပ်บีชูช้องตัวล่ะโลภะเยตบัวอ่ะไอ้ไดเม กุปิสีโกสนในเนี่ยอันใดดาไม่ใช่ผู้เหมี่ยวเนซิหลุกัดเนี่ยเหมี่ยวเลยเบดีโลจองนี่ซ้อมไหนมะเลยเอ้อล่ะโลภะสุดะตบเวเอริโลภะสุดะอกุโตเหมี่ยวเนซิเนี่ยลาตระนดูเรเตดอทะสุดะอกุโตจ้ะรอบาเนี่ยลาตระนดูรุสุดะโตมีเนี่ยลาตระนดูเรโตมีสุดะลองตั้วลุษิตูลองเนี่ยญามาแม้จั่นเย็ด แม่จันยึดเพชรซี้ตัวเลยอกุโลเอ้อล่ะโนเวดอทะဖြစ်လို့ရှင်လူဟာအယုတ်ဆုအချိတန်ကြံရစ်တယ်ယုတ်ဆုအချိတန်ကြံမပြောတင်တာတွေပြောတယ်မလုပ်တင်တာတွေလုပ်တယ်အားလုံးရဲ့ရှိမို့ကိုယ်ခန္ဓာကိုယ်ကစအယုတ်ဆုအချိတန်ဖြစ်သွားဒါကြောင့်ဒေါသဆိုတာတော့အကုသို့မှလွန်တိတာထင်ရှားမောဟဆိုတာကြတော့လူတွေကသိပြီမသိကြဘူးမောဟရဲ့ တုတ်ပြန်မှုကဘယ်လောက်ထိအောင်ရှိတော့ဆိုလို့ရှိရင်လုံးတင်တာနဲ့မလုံးတင်တာကိုမတိတာမောဟမတိသည့်အတွက်ကြောင့်မလုံးတင်တာကိုလုံးတင်တယ်လို့ထင်တယ်လုံးတင်တာကြတော့မလုံးတင်မှုလို့ထင်တယ်အဲ့ဒါလို့ထင်ပြီးတဲ့အခါမှာလွယ်မှားစွာပြုလုပ်သည့်အတွက်ကြောင့်လုံးတဲ့အလုပ်တွေကမအောင်မြင်မဲနဲ့ကိုယ့်ကိုယ်ကာယပျက်စီးတယ်ဆုံးရှုံးတယ်ဆိုတာဖြစ်လာတာအဲ့ဒီမှာသူ့အကျိုးဆက်ပေါ်လို့မောဟကြ
ลูกาลูดาเรียเปียสีเนจาราเพียงตัวจังยาสาวยาลูกาลูดาโมอาซาเรอากุดูดิอาเรกุดันนามาเพียสีเนอากุดูมลูเนลูฮอร์ทีลูมลูเนลูฮอร์อะยาสาวยาเป็นมาพ่อยูดูดูดูตีสีน่าเลยกุญยาโนโมโซโลเชนลูกาจิมาลูโซลูวอพีบีซีวาอุซาโตเตทาดีเวนินลูบาจังโตเตทเฮลูเทนวาเลยลูบาจังโตเตทเฮลูเทนวามาเยนเนทมีอยู่ซาเจตคุ ปอบเอาละท่านเอ๋ลูกาลูเรียสีพ่อชนะดูเต็มหัวอดีตปัญญาเนี่ยลงนาวิริยะจ้าจีบวัดดูเต็มทาราพเชตเลยแล้วว่าเราต้องมองหาสุเรอังดูดิอาริจ้าเปียสีสงสงตัวเราทำเชตเลยดูสุราเนี่ยสาวพี่เป็นเนี่ยกรรมที่สีน่าเลยจ้าแต่จะว่าเนี่ยสาวพี่เขาเลยตั้งแต่ปัจจุบันอากรณ์นั้นสุเรเนี่ยสาวพี่เอ๋สมัติอาริฮะ
ก็ยังเนี่ยมาเกินนี่กูรู้ว่าเด้อเอรู้เกินนี่มาอากูดูรักกูรู้บุจันลาลูกเสียพี่อากูดูมรู้ว่าบุรุษพี่เนี่ยอากูดูเยจูว่าตาวิสะทุกข์วิปากันเลยกันนะอภิษีบีโซจูบุปีนัยเนี่ยลูกสูรอ๋องาโซจูรีกูยามาตีจาร์เลยกูก็เส้นยันต้องอะไรเส้นยันต้องอะไรอากูดูมันเนี่ย โซจูผิดปกติเอริโซจูผิดปกติแล้วเด็กอากุดูรีลูกเด็กปกูเรียนปกูเรียนน้องสมะอันนี้เนี่ยอันนี้เนี่ยโซจูขันยาดรอได้โซจูขันอะไรโมหะโซจูขันดูเยสันเจเมลอบาเนี่ยสันเจเมลอบาสุราอุเพชานัยนากะอลอบาอลอบาชิลุ ฐานะกรรมุรีลงในญาติอาโดตาสิลุตีลาเรศเอาดีในญาติอาโมหะสิลุกรรมฐานบ่าวนาสุรกุดูที่อาเรียบชิบตาเจ้าโมอาโลโมฐานะเหตุอาโลโมโลบายะสัจจะเมพิเตอาโลบาสุรีกุดูที่อาฐานะเหตุลูดังปิกันเนี่ยเจ้าเรียบชิบเต็นโลกาลูดีหาฐานะกรรมุรีพิวเนจาระอาโลบาเจ้าพิวโลยา ลบ้าจังส่วนพิลุมยาบุลบ้าจังส่วนยาวเนื้อเสือลูกตัวกับปีรดาเนื้อเช็ดอาดอตตีลาเหตุเลยแล้วก็ลูเรกูเจนตีลาหัวเทนเดนโซชองในนาอาดอตตาส่วนไม่ได้จังนะเช็ดไม่ได้เข้มแข็งตัวลูกศิษย์ตีลาหัวเทนเดนโซชองในมาหมดเส้นอาจินีงาว่าตีลาหัวเส้นยันต้องได้จีไร มงคลนี่เด็กปกติเอาตราวาดูเดียวก็มงคลนี่เด็กปกติเอาตีปานาดีปานาหูชุลงเอ้มงคลมุ่งไม่ใช่กูตราวาดีเจ้าลูลาเร่ไม่ได้สิเด็กปกติฮะเป็นตราวาโกมาไม่ตัดผู้ที่ดอดาเจ้าปานาดีปานาอากุดูฮะเสด็จเชิดตัวดอดาสิ่งปานาดีปานาเชิดผู้ด้วยลิฟต์ตัวที่เราสรุปเลยเนาะ แต่ก็อะไรน่าจะน่าจีไรอะไรน่าจะน่าเหตุที่ข้าเจ้าว่าโลภะไปเพี้ยนตัวมีอะไรสิ่งลูชนีลูชนีตัวเจ้าอ๋อตัวมีอะไรสิ่งข้อยมุสมาเพี้ยนตัวโลภะไม่ใช่เด็กปกติจ้าตัวมีอะไรสิ่งข้อยมุมันโลภุสังเจเนตีลาเพี้ยนตัวแล้วเด็กก็การไม่ดูไม่ศาสนา การไม่ดูไม่ศาสนาลบ้าจังเลยเพี้ยนตัวตาจังเลยเพี้ยนมันรู้มงคลลุตั้งแต่สวากาลามิวมิมีเย่ลบ้าจังสวากาลามิวสวาเพี้ยนละเออรู้ลบ้าโดดาสุเรอากุดูจังการไม่ดูไม่ศาสนาสุเรตีลาเพี้ยนสีตัวเดียวทุกเดือนมุตตาวาดะมุตตาวาดะมาลบ้าจังเลยเพี้ยนตัวตาจังเลยเลนีเพี้ยนเพี้ยนสุเร ไอ้เรื่องจุลนัยจ้ะลบะดวงตาสวยเอาตัวจังจุลนั่นคือว่าตัวเราไม่เรียลบะจังดวงตาจังยัดดีสัตว์ตาสาเรสุรพิษปะไอ้เรื่องนี้สังเกตุว่าอากุตุริยาสวาพิษละไอ้เราที่ก้าปานนิบัติได้กูยินยอมไปหรออาดวงตรงตีลาเหตุกูเช่นตีลาเพื่อส่งเนี่ยจังตัวมีอากุที่ไก่ด่ะ พระเจ้าหนุ่มส่วนเบี้ยวไม่ส่วนตีล่าสุดละมีมีกูเรียนเทนเดนโซเชียลไลเชียนฮะกูจุดเด็ดตุ้มยาวจุดเตยมูพี่ป๋อสิเส้นอาจิลีปานาลีปานาอุเทนเดนโซเชียลไลเชียนพี่กูชอบเป็นปุ๊กกูมาแต่ส่งเสียงอะไรนี่นะที่ใครทำไม่ใช่หรอกถ้าจะมูตีล่าสองเจียนพี่ตัววะกูป่าวเงินกูกูอะ เจนาเดียปีอะไม่ได้เดียปีอะยาวตัวทุกทีเวอะไรน่าจะน่าสุดตุ้มยาเป็นสิ่งยาอยู่ตุ้มยาเป็นสิ่งยาอยู่เลยสุดเลยเนี่ยมาเลยเวตุ้มยาเสียเสียงลูกเด็กลูกเบี้ยวลูกยาเลยทุกแห่งเออารอดาสุดเลยไม่ได้สิ่งพวกกว่าอ๋อตุ้มยาเป็นสิ่งงาอยู่เลยดูเสียเสียงเสียมาเวอ๋อเสียเป็นสิ่งที่ตุ้มยาเอาเสียเสียงงาไม่รู้สุดเลย มิตรเช็คข้างในลูกเสียงอะไรน่าจะน่าเชื่อมิตรพิจารณาการไม่ดูไม่ศาสนาตุลาบาตามียาตุลาบามิดาสุคนเดียกับ
จาเซอองงาเลุไลตุรุไสเซยะจาเลยเวตุมยาไสเซยะองงาไม่เลุกามิตุเมษาสารางาช่องไล่ถาเลยเวจิเนเมตตาอฉิขันไล่ถาเนตุตุเวมุตตาวาระสอราตุระบาเปสิอองเลนีเปียวสอราเวဖြစ်တယ်เอเลนีเปียวสอขันရတဲ့ပုဂ္ဂိုလ်တွေဟာစိတ်ဆင်းရဲကြမှာပဲသူများစိတ်ဆင်းအောင်ငါမလုပ်ဘူးလို့မလိမ့်မညာသူများအကျိုးပျက်စီအောင်မလုပ်ဘူးဆိုလို့ရှင် ဘုဒ္ဓဝါဒဝေရမဏိဆိုတဲ့တီလဟာလည်းပဲသူများထိခိုက်မှုအတွက်ရှောင်ရှားခြင်းပဲဖြစ်တယ်သူရမေရေဟာကြတော့အထိသူရမေရေဟာမိမိကိုယ်တိုင်ကဒီသူရမေရေဟာဂျွလွန်နဲ့ပုဂ္ဂိုလ်တယောက်ဟာမိမိကိုယ်တိုင်အတိညာနေဆုံးရှုံးခြင်းဈာမယေဆုံးရှုံးခြင်းဆိုတာတွေဆုံးရှုံးကိုယ်တွေလည်းဆုံးရှုံးနေတာလေကိုယ်နဲ့ပတ်သက်တဲ့ပုဂ္ဂိုလ်တွေလည်းဆုံးရှုံးနေတာလေ လူ့ဘဝမှာကောင်းကျိုးချမ်းသာပြုနိုင်မှုအခွင့်အရေးတွေအကုန်လုံးဆုံးရှုံးသွားတယ်။ဒါကြောင့်မို့သူဟာအကြီးအကျယ်ဒုက္ခပေးတဲ့အရာဖြစ်လို့ထိမ့်သိမ်းဆောင်းရှောက်လိုက်တာငါအတွက်နဲ့ဘယ်သူမှစိတ်မဆင်းရဲပါစေနဲ့ငါအတွက်မှဘယ်သူနဲ့မှဘယ်သူမှဆင်းရဲဒုက္ခမရောက်ပါစေနဲ့ငါဟာလောကကိုအကျိုးပြုတဲ့ပုဂ္ဂိုလ်ပဲဖြစ်မယ်ဖြစ်စေရမယ်လို့စိတ်ထားလိုက်မယ်ဆိုရင်သူရမေရ
ตีละภิกษุไล่ฐานเนี่ยทุกอย่างเนี่ยสรรณาจิตนี่กูเนี่ยกุปปะวัญจิงอ่ะปกุริมีเมียฉันนาตั้วตะเลยสรรณาถ้าจะหมดดี 5 ကိုကျင်တရားကိုလည်းမြတ်စွာဘုရားကပြည့်စုံအောင်ကုသလတုပ္ပတံမရာကုသိုလ်တရားတွေပြည့်စုံအောင်လောကမဲလို့ဒီလိုခေါ်တာလောကကိုအကျိုးပြုတာဖြစ်တယ်ဘုရားလူတွေကထင်ကောင်းထင်လိုက်မယ်ကိုယ့်ဘာကိုယ်တီလာစောက်တီတာကိုယ်တီလာလုံတာကိုယ့်အတွက်ပဲကိုယ်ပဲကောင်းရသူဒီဘုံရောက်မယ်လို့ဒီလိုထင်ကြသို့တော့အကြောင်းတစ်ခုအနေနဲ့မှန်တယ်ကိုယ်တီလာစောက်တီခြင်းကြောင့် โลกธาตุนี่กูด้วยเนี่ยทุกข์ไม่อยากพูสรเอาแล้วแท้อายุอยู่เลยเอริโลแท้อายุอยู่ไล่เลยสิงาจองโลกมาหลุตาฤดูว่าทุกข์ไม่อยากเสียอ่ะปานาริปานาช่องโลกูแลเนี่ยบดุมะเบตระวามะเตซ้องน่ะไม่ใช่เอริโลอายุอยู่ปีณะล้องต้วยไล่มั้ยสิงโลกฤดูโลกธาตุฤดูกูกูอจ้องปุบไปแล้วทุกข์อยากทําไม่ใช่สิ ဘလောက်ကျင့်တဲ့ဆရာကောင်းတဲ့ကုသိုလ်တရားလေတာကြောင့်မို့ဒါနကုသိုလ်တွေတီလာကုသိုလ်ကပုံမြင့်မြတ်တယ်လို့သူတို့ခေါ်တာဒါနဆိုတာစဉ်းစားကြည့်ကိုယ်ပိုင်နဲ့ပစ္စည်းဥစ္စာဆိုတာကိုယ်နဲ့ပိုင်ဆိုင်မှုတာရှိတယ်ကိုယ့်ရဲ့ခန္ဓာကိုယ်နဲ့ဆက်ဆက်နေတဲ့အရာမဟုတ်ဘူးကိုယ်မွေးဖွားလာခြင်းကပါလာတဲ့ဟာတွေမဟုတ်ဘူးကိုယ်အင်္ဂါခြေလက်မဟုတ်ဘူး หลู่เเต่ตั้นเเละโซเเละหะมะตั้วกูเยเอ็งกะฉิเเละเตียวหลู่ราหมอบูชาบวยลุยะละเเละเปิ้นบ้ากะปิสิอุสสาโอหลู่ราดานะตีละจะรอเอเรหลู่บ่ฮู้เเละตีละสอดตีเเละโซรากูตีละกูกงยะญะนูนูทิ้งๆซ้อๆปี้โซเเละปกกูเตียวหะอะตะส่นปี้รอทิ้งๆซ้อๆดาผิดเเละตุญญะกะตุญญะกู ตัดชิ้นมาช่องในปกโกเตียวหาตุญญาโกตัดผู้เบรมมาไม่หลบผู้ปานาธิปัตตาช่องเลยอัตตส่นไปแล้วช่องในตัวชื่อถ้าจังหวะโหลฐานะเนี่ยตีละปูไปแล้วเมี้ยแม่ตัวได้ลูกกุตุก้าวหมู่เเละมาตีละกุตุปูไปแล้วเมี้ยแม่ดีรู้สรุปเอ้อล่ะฮะยะพุทธะเนี่ยอสงมาเตียรอดิเว้ผิดเด้อบ่ดีรู้ตีสิน้าแลท้าไปเเละกุตตนะมาตีละยะ ช้าๆอถอตีได้อย่างเมษวะพยาก็เวลามาตุฏฐะมาฮ้อถ่าเดหลู่เดตั้นเนี่ยญามาอามิตะฐานะหลู่ขอเดสวันติงกันจองเสปิสิเลบะอลุบ่หลู่ฤดีมาหลู่เย็นแล้วเวดีหาเวซ้าเสียต้องซ้าเสียเยวุฒเสียเยณีเสียเยไม่จำมาเยเสวาสว่าอะเสชีผู้ด้วยท่องกูเลี้ยงหลู่ล่ะ
ऐ लूरा दाना होबी ऐ दाना कुदूरे यसा भया विलामा तो दाना ऐ दाना कुदूरे म्याठा का पारों लो सो तरने को ने तीला सुलो तरने को पुरान्द्र नांगी सामी दामन्द्र नांगी सामी लो सोलाई दे तरने को हा भाजाओ दाना कुदूरे पुम्या तो आदले लो सो हे दाना सुरा अभी माँ पेशी को लूचन आप से तीला सुरा भोवा कोये भोवा अतेको पों आप पियो यसा भया सोमा दाई नेवा में त्यार दाई लाइना चंदवा में तंगारोरी ने पते कुदो कामु लोपा में सुरे ठी भोवा को पों आप पियो ठारे कुदो म्योप्य दो जाओ सीविता प्रेशा का अतेको सों पियो พระเดียดังไอ้หน้าตัวหูสิกัดเลยสุดตัวก็ฐานะเลยปูพี่ว่ามุมยัดตัวเลยลูกแต่ดันจ่าเลยคุดมือลูกสุดโอ้ไอ้เรื่องฐานะตีละดีแต่ในกองเนี่ยปูกองตัวราจาแต่ในกองสับดีบีงาบาตีละทับปูไล่เมื่อสุดปูลูกปูลูกก้มยัดเลยคุดเดียพี่ตัวโอ้ยสับยาไอ้ลูก ลอกาลูกเรก็ปิสิโยซาเวเรคามากาวเรกาวนาชาเวจากุดุโลเรคามาเลกาวเรกาวนาชาพี่รกุดุสวาโลอะผิดออกจูซาเอกุดุผิดละเรกุดุเรกูเตมตะโมชิเรกุดุเรจิเวดีเดตีละเรกาวเนกุดุสีเดลาโลสุสีเดยะสอพะยาบารุ นั่นน่ะจะชิวเล่าเผ่ผิดสิเมตตาภาวนาปัวญาได้กุตุหาปูญาได้เออเมตตาปัวได้สอเมตตาผู้ยุดนี่ล่ะชาโลยุดได้เมตตาผู้မျိုးที่รู้ပြောတာမဟုတ်ဘူးตระวาริอายุมุบีอศีเจจาบาสิฉันตาจาบาสิกาวนารีเนี่ยတွေးจาบาสิสู้รารีเนี่ยไม่တွေးจาบาสิอารมณ์ก็อายุอารมณ์ก็สิทธิ์แท้อายุมุบีผิดสิฉันตาได้เลยเปล่า เมื่อไรเมตตาตัวเทมาปาร์เนียเมญญาตาทุกขเมสีย์เดียวเดียวทุกขยาอมลุสีจิมลุชินญาภาสีเนี่ยโอ้ด่าเลยเมตตาดูดีเดียวเดียวทุกขปีนีราอุจารุสินเอริลูไม่พิจารภาสีเนี่ยทุกขยาอมลุสีมลุจารภาสีดูดีเดียวเดียวเนี่ยเดียวเลี้ยงตัวเรียนยาตัวเรียนทาริจาร์เรคัมนาปรอปรานิโกเบธา ลูกเดียวก็เดชาลูกเดียวกูเลี้ยงยาเช่นมาพิวาสีเนี่ยอ๋อที่เราหาไม่ได้ขอเนาะไม่ได้พูดขณะเดิมมาลาเร่ตาบีพัดรานีปัตตันตุมาเกศีปะปะมากระมาอายุบิวไลตรวารีอาลุงสิทธิ์เทมาอายุบิวจิระลูกเรียนมังกาบุตั้งสิตรวารีอาลุงอายุบิว ตาบีพัดรานิปตันตุตรวามันเดียะกาวนี่เนี่ยจีเวด้วยจะภาษีกาวนาฬิกาเวมีนด้วยจะภาษีฮะดิลูไม่ได้ปุ๊กาวนาฬิกาจีด้วยจะภาษีมาเกณฑ์สิป้าป้ามากระมาประตูธรรมะสูตรยาดีไม่ยาวภาษีเนี่ยอารมณ์เสียมีจะภาษีดิลู เมตตาผู้ย้อนนี่ละมโหสถ์เสถียรก็นำลงตัวเองไปแล้วคุณลุ้นเส้นยันนี่ละเมตตาภาวนาลูกคนที่เรียบุสนิทจะเมตตาภาวนาปัวเมสัญญาที่ที่องปัวเมสุรุษีปกุฎูยุ่ยเฉยไปแล้วกระตันชุกเวชุดลูกเวเมตตาผู้ปัวยามาเวพิจิตรเอเมตตาหาเราที่องใครมาเรเมตตาไม่พิยามเลยลูกสิ มาได้ท่านนี่ยังบูดะมาอยู่ตาเอกบูดะมนุษย์เขยเอวันบีตาบาบูเดตุมานะตัมบาวเยอปริมานะตาดมีเตอูเรทงาเรมิเกฮะตุเยกะเลโกอัตเปปีโดสาวชาวตโลมวยมิวตโลจีชิวตโลตรวารีอาลุงบอกมาเอริสิทธะมิโยกูมวยบาโดทรุเปียวละปะดุบอกมาอมมิชิเนี่ย ကိုယ့်ရင်ထဲမှာစဉ်းစားကြည့်လိုက်ကိုနဲ့တီးတဲ့လူတွေကိုတွေးကြည့်လိုက်ဘယ်သူပေါ်မှာငါမုန်းတယ်လဲအဲ့ဒီအမုန်းတရားပြောက်ကိုယ့်ရင်ထဲကအမုန်းစိတ်ဓာတ်တွေပျောက်ခင်းတော့မေတ္တာပွားလိုက်ပါလို့သူဆိုတယ်
Eri mita puare kudu ha. Tarana gondila kudu re pobiro momiatuare lu. Yasavia, druhora. Era yasavia hore diago chibiro. Ke mita bo chibo, kuwako. Kudu re yachene solution. Yasi hare nyai. Yasavia soma dai, nalongare ma mita. Amondia kinsen dwadi tia. Padura mone, padura ma momu suram yu. มงเดสรัญญูโกยเนมาไม่ရှိติทีอ๋อเปี่ยวเกินตัวติทีอ๋อมิตรปวามิตรภาวิดับบาโธตตะปะหานายะโธตะเพชาในหมู่ด้วยมิตรอุปวาบาลุญัสสะพะยาติติขอละเออมิตรภาวนาทีเดปูพี่รอดิตระณะกงตีละสอดตีดาเดตองปูพี่รอตัมโบตัดตัวเดดูซุโลเร กุตตละตุปัตตมระกุตุเตียริโกปิสงเสียมั้ยซอทานะกุตุแลลงมั้ยตีลาแลสอดดีมั้ยมิตรภาวนาแลปั้วมั้ยซอกุตุเตียตะคุปีตะคุโตดแยปยาลาแกดาผิดเตโทตุเวมิตรภาวนาปั้วเดกุตุหาตมถะกุตุญะดาผิดเตโอตมาริโกเฉคันดาเดตมถะกุตุผิดเตตุเรเมญญะเดกุตุสีเตลาโลซอ วิปัตตนากุตุสว่าชีเตเรอนิสสติญญาภาวิตัพพาเนาะอนิสสติญญาเล็บผิดตริอฉิ่งนี้เว้ဖြစ်สิกุบัวก็โกอายุปุบิอยาคัตเทหะเบหามะมะเมยบุสุเรอตวยโกตวยจิไลกุกุเปลี่ยนจิไลสร้างจิไลเว้สรุษิญจิลิ ဒီကနေ့တရက်တာပဲကြည့်လိုက်အောင်မနေ့ကမနေ့မိုးလင်းလာလို့နေထွက်သွားတယ်အခုနေဝင်သွားပြီအချိန်ဟာရွေးသွားနော်အခုတရားပွဲဆက်လုပ်တဲ့အချိန်ကခုနှစ်နာရီခွဲအခုဒီ၈နာရီကျော်လာပြီအချိန်နေဟာရွေးသွားမကြခင်တရားပွဲပြီးဆုံးတယ်ဆိုပြီးမကြခင်နောက်တရက်ဟောလာည၇:၃၀လို့နောက်တရက်မနေ့ဆိုဖြစ်လာအောင် အဲ့ဒီတိုင်းပဲအချိန်ဟာသူ့အတူကုံယုံကုံတာမဟုတ်ဘူးလူရဲ့တဏ္ဍာမှာရှိတဲ့နုပြုံမှုတွေအင်အားတွေအလုံးကိုဖြည့်ဆည်းသွားယူသွားအိုခြင်းတရားတွေနုပြုံမှုအလုံးကိုဖြည့်ဆည်းသွားတယ်အင်အားတွေကိုကြဆုံးသွားစေလောကကြီးမှာကိုယ့်ကိုပြန်ပြီးတော့ကြည့်ကြည့်အနိစ္စတင်ညာဟု ခတ်ကျဲကျဲလေးထားပြီးတော့ကိုယ့်ကိုစဉ်းစားပထမနော်လူတိုင်းလူတိုင်းဟာမိခင်ဝမ်းကကျွတ်လာပြီးတော့ဒီအရွယ်ရောက်လာကြပြီဆိုပါစို့တက်80 90အရွယ်ရောက်လာတဲ့ပုဂ္ဂိုလ်ရှိတာဒါကြောင့်မို့လူတိုင်းလူတိုင်းစဉ်းစားကြည့်လိုက်တနှစ်သားကနေပြီးတော့ဆယ်နှစ်သားထိအောင်လူတွေရဲ့အရွယ်ဟာပထမဆယ်နှစ်ဆိုတာဖြစ်ခဲ့တယ် အဲ့ဒါကိုမန္တထထကလို့ခေါ်တယ်နုနယ်နေတဲ့အရွယ်စိတ်တက်ကလည်းနုနယ်တယ်အမေနာကတ်တယ်အဖေနာကတ်တယ်ညီကိုမောင်နှမတွေနာကတ်တယ်နော်နုနယ်ခန္ဓာကိုယ်ကလည်းနုနယ်တယ်စိတ်တက်ကလည်းနုနယ်ဟောနုနယ်တဲ့အရွယ်ဆယ်နှစ်ကြော်ဖြတ်ခဲ့ကြပြီဘုန်းကြီးတို့တွေကြော်ဖြတ်ခဲ့တာပဲဆယ်နှစ်ကနေကြော်17နှစ်ကနေစပြီးအသက် 20ရောက်လာပြီဆိုရင်တကယ်ချင်းပေါင်းသင်းနေနဲ့ပြောတယ်ကစားတယ်ပျော်မြူးတဲ့အရွယ်ဖြစ်လာခိတ္တံထသက်ကလို့ခေါ်တယ်အဲ့ဒီစက်အဲ့ဒါကိုလည်းပဲကြော်ဖြတ်ခဲ့ကြပြီဂုံဆုံးလာခဲ့ကြနော်ကြော်ဖြတ်စဲတချို့ပုဂ္ဂိုလ်တွေကတချို့ပုဂ္ဂိုလ်တွေကြော်ဖြတ်ခဲ့ပြီ 21ကနေပြီးတော့30အရွယ်ထိအောင်ဝန်နထသက်ကအသားရေပြီးဖြိုးပြီးအရွယ်ရောက် ဝဝနဲ့အင်္ဂါချိလက်ပြပြဆုံဆုံနဲ့ဖြစ်ပေါ်လာတယ်အဲ့ဒါဝန္နာတတကအစင်လှပတဲ့အရွယ်လို့ခေါ်တယ်အဲ့ဒီလိုအရွယ်တွေကအဲ့ဒီအချိန်မှာတိုးတက်ဖြစ်ပေါ်နေနောက်ဆုံး32နှစ်ကနေ40ကျတော့ဗလဒ္ဓတကခန္ဓာကိုယ်ဟာလုံနိုင်ကိုင်းနိုင်သွားနိုင်လာနိုင်စားနိုင်တောက်နိုင်ဆိုတဲ့အင်အားတွေနဲ့ဖြစ်တာ တခါအဲ့ဒီ72နှစ်ကုံဆုံးသွားတဲ့အခါဘယ်ဘက်ရောက်တော့ဆို42နှစ်ကနေ90ကျော်ပညာဓာတ်ကဘာလုံးလုံးစဉ်စဉ်စားစားဖြစ်လာအရမ်းမလုံတော့ဘူးအဲ့ဒီရောက်
ปัญญาธาตุก็อธิปัญญาจွယ်ว่าล่ะลูกหาไอ้เฉยมาติญญ์ญ์ตัวเนี่ยตั้ง 60 ยาวติจะซ้องน่ะดิพี่ๆหลุไรหลุไรหาเบยามะทาวระเมยนี่ล่ะบ่ฮู้เอยอรีมีเอจีดิซีตวานนี่ดิโลเวลุเยขณะโกมาชื่อเดยุคนั้นนี่หาเฉยเนี่ยตะเบี้ยนี่ซีเซนนี่ล่ะล่ะဖြစ်တယ်เนาะဒါကိုအမှတ်တမဲ့မနေတာစောင့်ကြည့်နေတာဟိုဘာဝနာလို့ခေါ်တယ်မှတ်တမဲ့မနေဘူးစောင့်ကြည့်နေတယ်ဟုတ်ပြီ 60ที่อ่ะลูกหาจาเส้นเนี่ยอไปกันนี่ปูพี่แล้วจาล่ะ60ติกันนี่พี่แล้วคนเสยสุดแรกขาจาปัปปาระธาตุกันไกลๆไกลๆผิดล่ะเนาะไกลๆไกลๆผิดล่ะเอ้อหลูคนเสยติกันนี่80จ้ะหลูก็ก้งล่ะคาลีก้งล่ะดิโลก้งล่ะเนี่ยยังยောက်เอ็นอาร์นี่เนี่ยก็เลยไปสู้อยู่ล่ะฉีรอบก็ ဒီဘက်ချပြီပဲလို့ကိုယ်ဘက်ရောက်ချင်းရောက်သွားတယ်လက်တွေချေတွေကရိုင်းလာတယ်ဒီလိုပုံစံမျိုးဖြစ်လာ80တိကနေ90ရောက်တဲ့အခါကျဘာဖြစ်တုံးဆိုမောမှုဟာဓာတ်သက်ကလည်းမေ့လာသမင်းစားပြီးလည်းမစားသေးဘူးလို့ပြောခြင်းပြောနော်ခေါနာလေးပစ္စည်းထားဒီနာလေးပစ္စည်းထားရှားနေရမေ့လာမေ့တယ်အရွယ်ရောက် 60တိခဏနေတရားကြတော့တေယနာဓာတကအဲ့ရတဲ့ကမထတော့အဲ့ဒီလိုလူဘွားကြီးဟာဘယ်သူမှဒါကိုရှောင်လွယ်လို့မရဘူးဒီလမ်းကြောင်းကြီးတိုင်သွားနေတယ်အဲ့တော့ဘယ်ရာမှသာဝရနုပြိုနေတာလည်းမရှိဘူးသာဝရယက်တိနေတာလည်းမရှိဘူးအဲ့ဒီလိုစဉ်းစားပြီးတတိစွမ်းအားပညာစွမ်းအားနဲ့ဆင်ញင်သုံးသက်ကြည့်ရှုနေတာဟာဘာဝနာလို့ခေါ်တယ် မမြဲတာကိုဆင်ញင်သုံးသက်တာကိုအနိစ္စတင်ညာလို့ခေါ်တယ်အဲ့ဒီတဲ့အသေးစိတ်ပြီးတော့ကြည့်မယ်ဆိုတဲ့အခါကျအခုပြည့်အခုပြည့်နေတာဒီပြစ္ဆုတ်ပံဆက်ဆက်လို့ခေါ်တယ်ဥရိယဗျာညာအဆင့်ရောက်သွားပြီဆိုရင်အခုဖြစ်ပြီးအခုပြည့်သွားစပါစို့ပြောနေတဲ့အတန်လေးဟာအခုထွက်အခုပြောက်သွားပြောက်နေဆိုတာမတမတင်ရှားအခုဖြစ်အခုပြည့်သွား အဲ့ဒီလိုအရာခတ်သိမ်းဟာဖြစ်ပြီးချက်ချင်းပြည့်နေတဲ့သဘောတရားတွေကိုရှုမြင်သုံးသပ်လာလို့ရှိရင်ဒီဝိပဿနာညာဟာတော်ရင်တန်လာတယ်ဝိပဿနာညာဖြစ်လို့ဘဝကြီးတစ်ခုလုံးပေါ်မှာညင်ငွေလာတယ်လွတ်ချင်လာတယ်တွေ့တာမှုတွေကင်းပြတ်လာတယ်အဲ့ဒီလိုအသိဉာဏ်မျိုးတွေရသည့်ထီအောင်ကျင့်ကြံကြိုးကိုအားထုတ်အောင်ဘာဝနာဘာနဲ့အားထုတ်တာလို့ဆိုအမောဟောဘာဝနာဟေတု အမောဟာဆိုတဲ့အတိညာဉ်ဒီဘာဝနာတရားဖြစ်ပေါ်ဝေးရအတွက်အကြောင်းကောင်းမြတ်တဲ့အကြောင်းတစ်ခုဖြစ်တယ်အမောဟာဆိုတဲ့ကုသိုလ်ကဘာဝနာဆိုတဲ့ကုသိုလ်တရားကိုဆက်တိုက်ဖြစ်ပေါ်စေတယ်ဒါကြောင့်မို့ညဘုရားရဲ့အဆုံးအမတွေကိုယ်ရင်နဲ့နှလုံးနဲ့တီးအောင်လုပ်တယ်ဆိုတာအဲ့ဒါကိုပြောတာသာသနာတော်အရှိတီထက်အောင်လုပ်တယ်ဆိုတာဒီရင်ထဲမှာမြတ်စွာဘုရားရဲ့အဆုံးအမတရားတော်တွေအခုလိ
ตะเจ้ากันนี่สิบาสิหลุที่รู้สุดองค์น่ะบ่ฮู้เนาะกูเย็นเนี่ยมาสิเนี่ยพระยาเนี่ยอสงมาเตียรอดิบ่เปี่ยวปาสิเนี่ยหลุสุดองค์น่ะดาผิดเตตาธนาสุดีมาญัสสวะพระยาเนี่ยอสงมาดาผิดเตโหถ้าจังว่าญัสสวะพระยาเนี่ยอสงมาเตียอะกูหลุไล่นาแม้จินตองแม้นี้สนิทดิติสิน้าเลยบ่เอ็งดามาอเยจีเด้เอริหลุติสิน้าเลยนี่เด้เนี่ย ยัสสวะพะยาฮอจาสงมาเกเรสาริโหตินจาโพชาณีชาตะเมตินยุมัตตาณีชาตะเมตินีนี้นั้นนี่ครับยกไว้ต่อมาบ่ฮู้ยัสสวะพะยาฮอจาสงมาเรตัสสิทธะปริโยธะปะนังกุสิกุผุสินเสียเมสุราโลภะโทสะโมหะสุราสิยะอัญญิจีริผิดพี่တော့โทโลภะโทสะโมหะโหโลภะโหอาโลภะเนี่ยสิจ่อเมโทสะโหอาโทสะเนี่ยสิจ่อเมโมหะโหอาโมหะเนี่ยสิจ่อเอริหลุสิจ่อไปไล่ขึ้นอาภิ तम्यं द्वारे निधार खुया मिमिरो वोटे वोहा
ये पहला विषय सब जाने ये ने सेजोतन सेम्पित लुवे कुसे ठे माले वे लोवरोदा मोहसारे अगुदोटियारे अन्य जेरी स्वेकल लाविषय सेजो भूया ममेया वो ड्रोसोलुरे नो राजामु यमुराये सोमादिया कुदो कामु बीजोंजे हमे सुरा भारी उप्योरा रो चेन्यो ब्योय ठाणा कुदोले कुदाना माशी अनलोवा में तीला कुदोले कुदाना माशी अनलोवा में भावना कुदोले कुदाना शी अनलोवा तो यमुराये सोमादिये अगुदो मनम्या शांजे हमे कुदो मनम्या कुदाना मा बीजोंजे हमे कुसे कु फ्यूसेंजे हमे सुरे यसोब्याये सोमादिया ที่เรื่องเส้นเย็นเนี่ยสมัติยาเราวิปัสสนาเดียจินตนาจิโกอัตโตเชมเชนตอนนี้เอาการลดเด็ดเบลีวาโฟลีวานิพพานสุราภูมิยมอบิวในเนี่ยสุราฮาดาโรเยจิจงเมปองตอนนี้อายะทับบอบเช่นเดียดีนิพพานโมยาโกสุราฮาบาลโลกมันเลยสิวิปัสสนาภาวนาเดียวอัตโตวา วิปัสสนาสุราภาโกเบียวราโรสตบาวาเดียริโกชุญญ์ตงตัตติตีระเตอติญญังโกวิปัสสนาโลกขอสุลุราอะโมหะอะโมหะอะมาเดียโกตีเดอติญญังวิปัสสนาโลกขอเรเอริวิปัสสนาเดียอัธุณีจินหาแม้เกศิบาอัจฉิยะโกอัธุณีจินเมဖြစ်เตดาဖြင့်วิปัสสนาเดียอัธุเตลุสุเรเนี่ยมา วิปัสสนาติสสาเลวาเนี่ยบลูเสร็จပြီးတော့ကြည်ရတယ်လို့ဆိုလို့ရှိရင်မက္ခတစ္စာဆိုတာတမာဒိဋ္ဌိတမာသင်္ကပ္ပတမာဝါစာတမာကမ္မန္တတမာအာဇီဝတမာဝါယမတမာတတိတမာတမာဓိတို့မက္ခေရှိပါဒါကအလုံးလုံးတာကုသဏ္ဏမှာအမှန်မြင်ခြင်းအမှန်တွေးခြင်းဆိုတာတွေရှိရမနာကိုပြောတယ်မနာကိုလုပ်တယ် အမမပြောဘူးအမမလုပ်ဘူးမင်္ဂနဲ့တည်းမွေးမှုလုပ်တယ်ကိုချင်းတိလာအေးမနာမြင်မနာတွေးပြီးမမင်္ဂနဲ့ကြိုးစားမှုနဲ့မင်္ဂနဲ့တတိမင်္ဂနဲ့တမာတိတို့ခြေခံပြီးတော့ဘာကိုရှုတာတော့လို့ဆိုတစ္ဆာလေးပါးထဲမှာဒုက္ခတစ္ဆာကိုမြင်အောင်ကြည့်ခြင်းပဲဖြစ်တယ်ဘာနဲ့ကြည့်တာလို့ဆိုမေဃတစ္ဆာနဲ့ကြည့်မေဃတစ္ဆာနဲ့ဒုက္ခတစ္ဆာကိုမြင်အောင်ကြည့် เมฆาทิสสาก็ทีนี้มาวิปัตตนาทุกขทิสสาก็วิปัตตนาเยอายุหลุตรุပြောอ่ะเอริโลเมฆาทิสสาဆိုတဲ့วิปัตตนาညာเนี่ยဒီဒုက္ခทิสสาဆိုတဲ့วิปัตตนาရှုเสียอายุကိုအသေးစိတ်ရှုနိုင်ပြီဆိုတဲ့အခါမှာရရှိလာတဲ့ရလတ်ကဘာတော့လို့ဆိုရင်သမုဒိယဆိုတဲ့တွေ့တာမှုကိုပယ်ရှားခြင်းနဲ့ ဒုက္ခนิโรธဆိုရင်ဆင်းရဲဒုက္ခအဆုံးတတ်တဲ့နိဗ္ဗာန်ကိုရရှိခြင်းပဲဖြစ်တယ်ဗောတာဟာတစ္ဆာ၄ပါးရသော်ဘုရားဟောထားတဲ့တရားဓမ္မကိုအချင်းဆုံးပြောတဲ့အခါဖျားဟောတဲ့အဆုံးမတွေအားလုံးတစ္ဆာ၄ပါးမှာပဲဆုံးတတ်တယ်တစ္ဆာ၄ပါးတစ္ဆာ၄ပါးကလွတ်သွားတဲ့မြတ်ဗုဒ္ဓရဲ့အဆုံးမသာသနာဆိုတာမရှိဘူးအဲ့ဒီထဲမှာလည်းပဲမဂ္ဂင်၈ပါးဆိုတဲ့ကျင့်စဉ်တစ်ခု သာသနာတန်တရာကထွက်ပေါက်ကိုပေးစွမ်းနိုင်တဲ့တကယ်မင်္ဂန်နဲ့လမ်းကြောင်းကြီးပဲဖြစ်တယ်။တန်တရာရဲ့တကယ်ထွက်ပေါက်ကြီးကိုဖော်ဆောင်ပေးနိုင်တဲ့လမ်းကြောင်းလမ်းမကြီးပဲဖြစ်တယ်။အဲ့ဒီလမ်းမကြီးကရှောက်လန်းလိုက်မှနော်ကုသိုလ်ကောင်းမှုလုပ်ပြီးဥတီပြီးပြောကြတဲ့နိဗ္ဗာန်ကိုမျက်မှောက်ပြုရပါလို့ဤဆိုတဲ့လမ်းကြောင်းနိဗ္ဗာန်ဆိုတဲ့တကယ်ထွက်ပေါက်ကိုရရှိကြမှာဖြ
ပုဒ္ဒနာမှာပြည့်စုံအထောက်ဆိုတဲ့စကားလေးကိုအတိမတ္တထားပြီးတော့ဒါနာကုသိုလ်ကုဒ္ဒနာမှာမဖြစ်သေးရင်ဖြစ်အောင်လုပ်ပါတိလကုသိုလ်တွေကုဒ္ဒနာမှာမဖြစ်သေးရင်ဖြစ်အောင်လုပ်ပါဘာဝနာကုသိုလ်မှာတမထဘာဝနာဝိပဿနာဘာဝနာလို့နှစ်မျိုးရှိတယ်ဘာဝနာကုသိုလ်တွေဖြစ်အောင်ကြိုးစားအထောက်ပါဘာဝနာကုသိုလ်ဆိုတာမကုသိုလ်ရသည်ထိမှာမကုသိုလ်ဆိုတာတော့ လောက်ယူရတဲ့ဟာမဟုတ်ဘူးဝိပဿနာတရားကြကြကြကိုအထုတ်ခြင်းဖြစ်မကုသိုလ်ဆိုတာရရှိလာမှာဖြစ်ပါဒါဟာဓမ္မရဲ့ဆွမ်းဆောင်မှုတွေဖြစ်လို့ရဘုရားရဲ့အဆုံးအမသာသနာတော်ကိုယ့်ရင်ထဲမှာတီဗီဆိုရင်
अखुलो सेंसे मिंटे भी नाउसो मा तान्यावो का लुम्याउ डे लांसा वो डुए भी वेफो नेवां वेफो पिन नेवां वो आयों ब्यू भी म्यामो ब्यू नाइने अने थामी वो याउसी नाइने सोरा वो तीदी छाजा मता भी लाइना चंदोन्या माप्से बारे ते आचे खेन दुरोजे ब्रेदा बाउनु याबुराई सोमा तादना टीठान ये सोदीमा ที่นิสเนติเปี่ยวกวยไม่ตั้วอ๋อยะสวะพะยาฮอจาสมมาเรปิริกะสาปิริเปี่ยนบัวอ๋อส่งเยจามาဖြစ်တယ်ထို့သောส่งเยတဲ့အခါမှာတင် जा ဘုန်းကြီးပဲဖြစ်ဖြစ်လူဖြစ်ဖြစ်မြတ်စွာဘုရားရဲ့အဆုံးအမတရားတော်တွေမတိဘူးဆိုရင်သာသနာကွယ်နေတာဘယ်လိုပဲသင်္ကန်းဝတ်နေနေသာသနာမရှိဘူးလို့ပဲပြောအောင်အဆုံးအမတရားတော်တွေကိုယ့်ရင်ထဲမှာမရှိဘူးဆိုရင်သာသနာကွယ်နေတာပဲအဲဒီလိုကိုယ်တဏ္ဏမှာကိုယ့်ရင်ထဲကသာသနာမကွယ်အောင်သာသနာတည်ထောင်အောင်ကြိုးစားအားထုတ်ကြမှာဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီတတိကြီးစွာထားပြီး ရှင်내မှာရှိတယ်မြတ်ဗုဒ္ဓဆုံးမတရားတော်တွေတည်ထောင်အောင်ပြန်ပွားအောင်ကြိုးစားအားထုတ်နိုင်ကြပါစေကုန်သတည်းမေတ္တာပို့ရအောင်တန်တော်များစွာဖေးရန်ကွာချမ်းသာကြပါစေ တတဝမြတ်စွာဘုရားမြတ်စွာဖေးရန်ကွာဖေးရန်ကွာချမ်းသာကြပါစေချမ်းသာကြပါစေမေတ္တာရေချမ်းမေတ္တာရေချမ်းသုံးငါးဖြံငြိမ်းချမ်းကြပါစေမေတ္တာရေချမ်းမေတ္တာရေချမ်းသုံးငါးဖြံ ငြိမ်းချမ်းကြပါစေသေရှိဇမ္မာသေရှိဇမ္မာစိတ်ချမ်းသာစိတ်ချမ်းသာလောယသန္တပြေပါစေလောယသန္တပြေပါစေသေရှိဇမ္မာသေရှိဇမ္မာစိတ်ချမ်းသာစိတ်ချမ်းသာလောယသန္တပြေပါစေ ဖုန်လန္တံဒုက္ခပင်ကေသမေတ္တာပုန်နေတုသင်္ကမမနောတရတိတဗိတံဘဝယံတုဒုက္ခနကမေတ္တာပုန်နေတုသင်္ကမစုပေါင်းပုအမေတ္တာတဟုရောင်မြူပဝင်းဝေလမင်းနေရောင်ခြင်းရှဲယုံပေါင်းဆောင်ရခြင်းကြောင့်တဗိတံကျွမ်းမဲ့ဥတ္တုံလုံးစုံမြာစွာတတ္တဝါတို့ มโนตระติเมียนๆผุเส้นเอจีลินติเยเส้นปิติ้นเส้นณลงติหุโดเยไอญีอตวินัยทุกขเวงสาสินทาวระอิญญจินตาตายาปวนลันฉันตาทุกขติหุโดกุมุตระจาบันโนติพ้องลันตะวันตาชวยมิวมงลูเลยจีนุเวจงผู้ป่วยญะกุนติภิเภ ตุกันนกาเลียวลีเดยอเสตินเปญปิติหุโดยะนันโนติปวายันตุกองสวามะตุยจ่ายไหลฤณีจะบาสีกุงตะดี